ครับพี่น้องครับ มื้อนี้ผมกับเจ๊หมวยสิพาไปหาเห็ดนะครับ แล้วก็เก็บผักเม็กอ่อนๆ ให้พี่น้องมาเบิ่งนะครับเด้อ ไปเบิ่งเลยครับ สี่ทหารเสือมาเรียบร้อยครับ เดี๋ยวหมวกบินตามมาครับ อยู่ทางคลอง มาแล้ว มาแล้วครับ โอ้ สองตัวอยู่ข้างหลังครับ สองตัว ไอ้นี่คู่จ่อย นั่นคู่อ้วนวะ นะครับ พาไปหาแล้วครับ โอ้ ลูกน้องม่วนครับ สี่ทหารเสือเฮาเบิ่งครับ มีความสุขแฮง บ่ได้แม่นปลาโดนหรอกนะครับ พู้น น้องจ่อย อันนี้ก็เอิ้นว่าโศกประสานะครับ อันนี้ต้นผักกูดครับ กินได้ ยัง มันตื่นอีหยัง ว่าตัวนี้แหละออกนาอย่างนี้ก็ มาเบิ่งเห็ดขอนก่อนครับ ว่าถ้าได้ไปเฮ็ดซุปให้พี่น้องเบิ่งแซ่บๆ ไป เห็ดขอนเฒ่าครับ คนแก่น่ะเนาะ อันนี้ มีดอกเดียวครับ ออก เห็ดขอนแห้งนะครับ ครับ ดอกแก่มันครับ เห็ดกระด้างอ่ะ นี่ เห็นบอกเขาไปขายอุทุมพร กองทุนเขามาขายแบบนี้ ดอกน้อยเสีย เห็ดช่วงนี้แพงครับ เพราะว่าหน้าหนาวครับ เห็ดขอนแพงครับ แพง แพง นี่มันกำลังออกใหม่บ่นั่น นั่นเป็นตุ่ม เป็นตุ่มขึ้นอยู่นะ น้องเขาเก็บกิน เดี๋ยวครับ พี่น้อง มันเป็นตุ่ม เป็นตุ่มขึ้นนะครับ นี่เจ้าเหยี่ยวอยู่นี่แม่ โอ้ เขาเก็บไปแล้ว เขาเก็บ ฮอยเขาเก็บ เห็นบ่ เออ แม่น ฮอยเขาเก็บ เขาเก็บไปแล้วครับ มันฟูก็มีครับผม มันฟูนี่คือมันเป็น แสดงว่ามันออกนาอยู่เด่น นี่มันฟูครับ มันเฒ่าทีมันก็ฟู มันก็ทำให้ออกคนเด้อ ติดไฮ่ อันน่ะ ไฮ่เอียง ครับ อันนี้ป่าต้นขะยอมครับ หลายๆ อ๋อ ต้นผักเม็กแล้วครับ ผักเม็กครับ อยู่สูงนิดหน่อย ออกหลายอยู่นะครับ ตั้งกองลงมา เอาหยอดนี่ก็ได้ เอาไปแจ่วป่นนะครับ งาม นี่ครับ ผักเม็กครับ ผักเม็กขาว มันจะเป็นจั่งซี้ครับ ใบใหญ่ๆ หยอดมัน เอาไว้ตัวผม แจ่วป่น เก็บเอาแล้วนิดหน่อย เอาอยู่ เจ๊หมวยขึ้นครับ ปีนต่ำๆ นะครับ บ่ได้ปีนสูงครับ หาเข้ามาไกลๆ ครับ เอาอีกแค่นี้ ปีนนะครับ นี่ข้าวแจ่ว ข้าวแจ่ว พอละ ข้าวแจ่วนะครับ ต้นใหญ่หลาย ต้องมาขาได้หลายตัวเลยขอน หมูอยู่ไหมขอน มาขาได้หลายตัว เราก็ปลูกผิด ต้นนี้ก็ขา ต้นไหนก่อ มันก็ขาเห็ดขอน ผมไปเบิ่งมาแล้ว ไม่ บ่มีเหรอ ผมไปเอามาเหมือนกันเด้ มาเหมือนกัน เก็บมาแล้ว ต้นเหรอวะ ต้นแล้ว อ่ะ มันจะออกมาอย่างนี้ โมโหแล้ว จะออกมาพุ มันก็ออกมา แต่ตัวให้เราเก็บแล้วยังมี ผักเม็กครับ ผักเม็กอ่อนครับ ไปเก็บ โอ้ ต้นว่านป่าต้นนี้งามไหมครับ ครับ ดอกว่านป่านะครับ มันบ่ทันดอก ช่วงสงกรานต์ ก่อนสงกรานต์ออก หอมครับ ไปใส่ตบกองกระทาย แห่พระเวสนะครับ หอมแฮง เพราะว่าออกหลายอยู่ เพราะว่าก็มันได้ออกหลายอยู่พี่ โอ้ มันเฒ่าจริงต้นผู โอ้ ฝุ่นกับมันเฒ่าครับ แม่น จำไว้เด้อ จำไว้ จำไว้ เอามันบ่ได้ทุกคน นี่ดิ นี่ป้ายนี่ มันแห้งจริงครับ นี่ โอ้ แห้งมันปูหมด บ่ฮู้ว่าป้ายนี่ ละหาแต่บ่อนเดียว ครับ น้ำห้วยมาฮอดพี้ครับ มันบ่ติดแห หนองมีปลาอยู่ด้วยครับ หนองหว่า พามาย่างวนๆ แถวๆ เห็ดตับควายนะครับ มันมีบ่ ปลาเห็ดตับควายเฮา ตาดีต้องค่อยๆ ส่อง มาเบิ่งเห็ดขอนครับ เห็ดขอนเก่าบ่ ฮึบ ก็มีคนหาอยู่หั่นแหละ อยู่เหงา อยู่เหงา อุ๊บ นี่ ฮะ นี่ละ นี่ละ มันเอาหยัง เห็ดขอนแก่ ฟาด ดึงสนุก ดึงจนเราสิบ่ออก มันทำมัน ได้ทำมัน เอามันทำมัน โอ้ เสือแต่เฮามาไปลืมๆ นี่ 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 อ่อนบ่ เห็นหน่วยนอนนี่ กำลังออกนี่ เบิ่งแก้วนี่ เดี๋ยวแปลนออก ครับ มันกำลังออก แสดงว่าอีก รออีกจัก 2 มื้อ 2 มื้อผู้ใหญ่พอดีนี่ น้ำหมอก สุดใหม่ สุดใหม่ออกแล้วครับนี่ เห็ดขอนน้อย ดอกไม้แห้ง นี่ เขากัดครับ กัดปลาเต้น ถืกงู งูอีหยังวะ ถืกงูตัวหนึ่งอยู่ข้างใน ไอ้หลอกงู งูใหญ่ตัวหนึ่งข้างใน หลอก พี้ก็มีงู งูจักโต งูหลายโตครับ ติด ตายเต็มเลยพี้ โอ้ เอาเบิ่ง จะเป็นงูแสงอาทิตย์บ่ แสงอาทิตย์บ่วะ เอ้ย งู เฮ้ย อันนั้นคืองู งูตัวใหญ่ครับ บักนั่น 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 งูหยังวะ ไอ้งูเห่าดำๆ ตัวดำๆ ครับ โอ้โห งูหยัง ดำคืออยู่ในหั้นครับ ในรอบ โอ้โห บักใหญ่เลยพุ่นเด้อ ตอนนี้เพิ่นบอกเป็นงูหยังครับ เอ้ย ด่าง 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 ถอยเด้อ ด่าง งูใหญ่ครับ ติดรอบครับ บ่ฮู้ว่าเป็นงูหยังครับ ตัวบักใหญ่ครับ เบิ่งเด้อ โอ้ย เดี๋ยวเบิ่งหัวก่อน คันบ่ก้างกระจอกนี่ก็โอเคเลยอะ ก็บอกว่างูหยัง ผมว่างู แต่เบิ่งจั่งซี้เป็นคล้ายเป็นงู ผมว่างูสิง งูสิงใหญ่คักๆ ล่ะครับ ตัวใหญ่แฮงส่ำแขน เบิ่ง ปลาเห็ดตับควายพังหมด เขามากัดนะครับ กัดบุง หมูบินฮ้อนเด้เนาะ หมูบินเนาะ นอนแช่น้ำครับฮ้อน เดี๋ยวจะสระปลามื้อนี้ครับ จับปลาข่อนให้เบิ่งครับ บ่วงน้อยๆดอกครับ แต่ว่ามีปลาเหลือหลายอยู่ครับ เดี๋ยวจะสระครับ สระ ปั้นขี้ต้มสระกัน โอ้ งูเอียนบ่นี่ โอ้ จะงูเอียน หาเอียนหลาย เฮาสิสระไปทางไหน สระไปทางพุ้น เดี๋ยวจะสระไปทางพุ้นครับ สระแบบโบราณ แป๊บเดียวครับ ไปแห้ง เดี๋ยวกระโดดครับ แป๊บเดียว ครับ ปลามันอยู่ในหั่น บกแล้ว บกแล้ว พี่น้อง บกแล้ว มาเด้อ มาเด้อ มาจับใส่กันแน่ดิ ยังมีปลาอยู่ครับ มุดขี้ต้ม เข็ง ครับ ซ้ำจับปลาข่อนนี่นะ ปลากระเดิด มันอยู่ในขี้ต้มครับนี่ มันขี้ต้มอยู่จั่งซี้ จับยากคือกันเลย อยู่ในขี้ต้ม มันแล่น นี่ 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 จกปลาโลดเบิ่งคือสิมีบ่ มาดิ กับปลาเข็งใหญ่ครับ เอา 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 นี่ปลาเข็ง นี่ สิพามาแหย่ในกะต่า สิกลัวสิมารอความตาย ไหนอะ นี่ครับ โอเคเนาะ ตัวคอพี่ หมุนนี่ขี้ต้มครับ เขาจงมาแล้วบ่ ปลาโลดจงมาแล้วบ่ เขาจงมาแล้วบ่ ปลาโลดนี่ บ่ฮู้คือกันเนาะ โอ้ย ดีไปหมดเลย เขาฮู้ เขาฮ้อน เอาเขากระตาย แล้วก็หัวเขาฮู้ ก็หัวฮู้ หัวฮู้ จำนี่ได้ปลาโลด เดี๋ยวเห็นก็เห็น เออ เข็งหน่อยเนาะ หัวก็ใส่อยู่ ไอ้ปลาโลด มันขี้ต้มจั่งซี้ น่ะ ปลาเข็ง มันขี้ต้มอยู่ ปลาหัว ปลาหัวนี่ โอเคครับ ตัวนี้มันขึ้นมาแล้ว ดินมันแก่นบ่ เบิ่ง ดินมันแก่น มันลมแห้งนะ อันนี้ดินมันจากแก่นนะครับ โอเคนะ ดูขี้ต้ม กอง เดี๋ยวไปทางหลัง อยู่ใต้กอไผ่แต่หน้าครับ บ่กล้าสู้จ้ะแม่ ว้า มีน้ำครับกอไผ่ เมื่อกี้ต้นมันยืนย้อนมาเนาะ ครับ เอานั่นละ เสร็จแล้วครับ เดี๋ยวมาเบิ่งปลาเฮาครับ โอ้ หลายเติบ เดี๋ยวอ้อหนึ่งอยู่น่ะ หาเห็ดก็บ่ได้ครับ เห็ดขอนแห้ง มื้อวานเพิ่น มื้อวานไปเอาอยู่ไสแม่ อยู่ตรงหนองไฮเนาะ ทางนี้ มื้อวานไปเก็บอยู่บ้านมีเดี๋ยวเต็มกะตามาเลยครับ เห็ดขอนครับ นี่ ปลาเข็งเขามีตัวงามครับ วันนี้มาหาอยู่ท่งพุทธโคนนะครับ มาเก็บผักเม็ดนำแน่ครับ บ่มีครับ มาส่องเบิ่งหน่อไม้ครับ หน่อไม้หน้านี้หายาก บ่คือหน้าฝน กับหน่อหนึ่งครับ แต่ว่ามันน้อยแฮงครับ น้อยปานใดดอก ก็ลองกิน บ่ เอาเลยกะซั่นครับ จัดไป เอาส่ำนี้ล่ะ จักออกก็หลายเติบอยู่เด้ล่ะ หลายแล้วเนาะ เอามาสิแกงกิน ส่ำนี้ก็ยังออกยากอยู่ ครับ แกงหน่อไม้ แก่แล้วแม่ แก่แล้ว มันเหลืองแล้ว มันเขียวแล้วพี่ ไอ้ เดี๋ยวส่ำนี้ละ เราไปหาทางขุดต่อ ไป หาต่อครับวันนี้ครับ ดัง มาเด้อ ยอดมันบ่ ครับ ใส่อีกหน่อหนึ่งครับ ด้านบนครับ ฮึบ อันนึงมันเกาะไว้ เนี่ย นั่นพวกมันค้ำ แล้วเอาสอดบน อ๋อ มันหักแล้ว ล้างปลานะครับ สานี่เอี้ยนหลายนะครับ ผมว่า อยู่ในผมข้างในนะครับ เดี๋ยวไปลองไปย่างก่อน เกาะไม้ เอาถือไว้ผม ยังกะซ่ามันเหยียบน้ำ เอาส่อง ส่อง ส่อง เดี๋ยวถือส่องมาเดี๋ยวผม เออ ส่องไว้ผมเห็นผมอ่ะ เห็นโพด เออ นั่นแหละ โพดเห็นเขาดึงขึ้น นี่ครับ อ่ะ เนี่ย โอ้ งามครับ เอาไปตัว หน่อไม้ช่วงนี้ก็มีแต่จั่งซี้แหละครับ ขึ้นเดือนนี้ละ หน้าแล้ง หดน้ำเอาไข่อยู่ ออกดี เห็ดเผาะกับน้องจอย นี่น้ำจันทน์โบราณนะครับ ส้มๆ นะครับ น้ำที่กินมันจะมีรสชาติเปรี้ยวๆ นะครับ รสชาติแซ่บนะครับ ดั้งเดิมนะครับ ผักกูดบ่ ยอดผักกูดป่า ใบผักกูด ใบกูดปลา เป็นยาไปต้มใส่อันนั้น เอาไปต้มใส่หยัง ต้มใส่อัน อกกระด้าน อกกระด้านอ่อน นี่ ผักหมกเมี่ยงครับ แจ่วป่นปลา แจ่วลาบ แซ่บมันคักเลย มันมีแค่นี้บ่ มันบ่ค่อยออกตัวนะ นี่ครับ ไปกินก็บ่แกะหนึ่งเด้อ ผักหมวกแมง หมวกแมง หมวกแมง แกะปอนปลา มันๆ ออกส้มๆ เปรี้ยวๆ แซ่บดีคักเลย เป็นไงพี่น้องครับ ม่วนแน่บ่ครับมื้อนี้ครับ มากับยายหมวยนะครับ มาหาอยู่หากินให้พี่น้องเบิ่งคือเก่านะครับ หลังจากห่างหายไปโดนนะครับ กะมื้อนี้มาเฮาได้ปลาข่อนนะแม่เนาะ นี่ครับ หลายเติบครับ เออ เดี๋ยวเฮาก็ได้ผักเม็กนะครับ ผักเม็ก แล้วก็เห็ดขอนแก่ ส่ำนี้เฮาก็บ่สามารถไปต้มซุปได้นะครับ ต้มซุปได้คือกันนะ คันแม่นมักอย่าลืมใส่กดไลค์ กดแชร์ให้บ่าวยกกับยายหมวยนำแน่เด้อพี่น้องเด้อ เดี๋ยวพ้อกันใหม่ในคลิปถัดไปครับ สำหรับมื้อนี้สวัสดีครับ ลาซอนครับ ผักเม็ก เอาใส่อันเดียวละปะนี่ เออ ยาก ขอด แค่นี้ขอด เห็นบ่ เห็นบ่ เจ้าบ่ถุงยางโดเรมอนเจ้ามานำ เออ มาใหม่ก่อน นี่มือขอด เห็ดขอน ร่างกายบ่ซั่นแข็งแรงสิเด้อขานี่ อ่อนๆ อยู่ มื้อวานไปเก็บอยู่บ้านดงมีได้เต็มกะต่ามาเลยครับ กับผักเม็กนะครับ เห็ดขอนแก่ มื้อนี้มาเบิ่งอยู่ท่งบุญตะโคดพุ่นนะครับ เอาเก็บก่อนจ้ะ ครับ มันก็เขาเอาไปก่อนนะครับ ก็เหลือเด่นๆ เขานิดๆ หน่อยๆ ก็เลยแวะมาเก็บ มาจับปลาให้พี่น้องเบิ่ง ขากลับนะครับ ม่วน ๆ แค่ก็ใส่ได้หมด ขอด เอ้ย ลูกน้องมาเด้ ลูกน้องก็มานำครับ สี่ทหารเสือ มา เต็มกะต่าคือกันครับมื้อนี้ ผักแว่น ผักแว่น กลับบ้านแล้วครับ